నల్గొండ జిల్లాలో ఏసీబీ అధికారులు మెరుపు దాడి చేశారు. గుర్రంపోడు తహసీల్దార్ కార్యాలయంలో లంచం తీసుకుంటూ రెవెన్యూ ఇన్స్పెక్టర్ మహమ్మద్ హకీం రెడ్ హ్యాండెడ్గా పట్టుబడ్డారు. ఓ బాధితుడి నుంచి 20,000 రూపాయల లంచం డిమాండ్ చేసిన ఆర్ఐ ఆ మొత్తాన్ని తీసుకుంటుండగా అధికారులు పట్టుకున్నారు. నగదును స్వాధీనం చేసుకున్న ఏసీబీ బృందం మహమ్మద్ హకీంను అదుపులోకి తీసుకొని విచారిస్తున్నారు. కార్యాలయంలోని కీలక పత్రాలు, ఫైళ్లను అధికారులు తనిఖీ నిర్వహించారు. ఒకటి అవసరం అయితే నీకు ఆ రోజు ఏడున్నా కానీ ఒకటి అవసరం అయితే నీకు ఆ రోజు ఏడున్నా కానీ